บางทีในรังอาจมีเม็ดปี้ เอาเตรียมตัวไอ้เตรียม โอ้ย ว่า มันฮอดหม่องแล้วแหม ว่า คือบ่ขึ้นกกโพกกบาท ว่ากูย่านกูตก เคยตกสติ มันยังล้มแล้วเคยตกเที่ยนี้เขาเอิ้นคนตายขึ้นพุ่นเด้อ เออ มันมึนหลาย มันตายแน่ตัว เราอยากบักท่านเนาะ เอาขอเสียงหน่อย มีพี่น้องหลายๆ ก็เสียงดัง เอาวงเล็บหน่อยว่าขอเสียงใคร เอาขอเสียงคนโสดหน่อยเลย โอ้ย ดังแฮงครับ มันกำลังหนาวฤดูร้อน เพิ่นสิได้มีคู่ฮ้ายเพิ่น สมหน้ารวดผู้ฮ้ายหลาย เพิ่นบ่ได้ตัดสินใจเลือก จะว่าเพิ่นผู้ฮ้าย แม่นบ่ บ่แม่นบ่มีผู้เหลียวเบิ่งบ่เนาะ นิสัย น้ำบ่อาบคือเจ้านี่เนาะ จะเป็นคือโจรเนาะหน้านี่เนาะ ถึงหน้าจะเหมือนโจร ทำไมต่อ แต่ก็อ่อนโยนต่อจุดซ่อนเร้น นั่นล่ะ หาคู่ออกจะได้เมาปานใดก็มีแป๋วไป สิมาอ่อนโยนจะได้หุ่นอ้วนๆ นี่ผู้สาวเขาบ่เอาคือเก่า ไว้ บ่จักอีหยังซื่อดอก หน้าหนาวเขาต้องการอยู่ที่ไต มันเป็นจังได๋คนอ้วน เอาคนอ้วนเอา เนื้อที่อร่อยที่สุดคือเนื้อที่ติดมัน แม่นบ่ต่อ คิดดูแล้วกัน ถ้าได้กินฉันแล้วเธอจะมันขนาดไหน ดูดีมากเลย จ้า คิดพ่อเสย โอ้ย เงินดอก หน้าอาจจะไม่ละมุน แต่ก็จะดูแลคุณเหมือนบริษัทประกันชีวิต อย่าลืมเบิ่งเจ้าของแน่ล่ะ ดูแลเจ้าของยังบ่ได้อยู่ แม่นหยังนี่ครับนี่ เดี๋ยวมาครับ โอ้ย ใหญ่ค่อยจังไหนนี่ เออ สี่เซนตันเทิงพี่ โอ้ใช่ นี่แม่ โอ้ย โอ้ ผ้าห่ม สาด โอ้ย อยู่ถามหาสิเปียกนี่ยังสุด เดี๋ยว มื้อนี้มา เอามาดูเหรอเด้ ก็รู้ รู้ รู้จนกูอยากอายเลยเนี่ย เจ้าสิอยากอาย เจ้าหน้าเจ้ามึนบ่แห้งแล้ว มื้อนี้มาหยังเอา มาหยังเอา มาเบิ่งหมอลำ ปฐมบันเทิงศิลป์ครับ จ้างไว้แล้วเด้ บุญมหาชาติ บ่เด้ บุญหยังเจ้า งานวันเกิด เกิดไผ เกิดข้อยแล้ว โอ้ย อย่าว่าเจ้าเกิดถอ พ่อใหญ่ไฝเอ้ย ลูกเมียบ่ฮ้ายบ่ด่า สิมาเกิดอีหยัง เกิดดูกะดอกกะเดี้ย บ่แล้ว มันลืมแล้วป่าน ลืมหยัง ลืมชื่อผัวแล้ว โอ้ย อย่าค่อยอยากอายเด้ เมียลืมชื่อพะนะพี่น้อง จังได๋ก็ว่าเมียลืมชื่อ เอาอีหลีแล้ว มื้อเช้าน่ะมาแต่ร้านค้าแต่เช้า เอิ้นใส่ข่อยจนข่อยขนคิงลุกน่ะ แล้วเอิ้นว่าจังได๋ โอ้ย มาแต่ไสเนาะ บักควาย ห่วย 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 บ่แม่นแนวเด้ ตาย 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 เออ จังได๋ เราคือว่าจังซั่น เอามันลืมชื่อข่อย มันลืมดูบ่ ว้าย หาทั้งเที่ยวันพระเปลี่ยนวันชื่อให้ข่อย เนี่ย ยังมีหม่องดีอยู่ คันเปลี่ยนชื่อให้วันพระ เปลี่ยนว่าจังได๋พ่อ บักพากเอ้ย จะว่าจังได๋กับเมีย โอ้ย อย่าว่าข่อยคักหลาย ดาวบ่สุก บักพากหัวอีดาวช่องเจ็ดเลย เออ หน้าตากูคือโกโบริ มันคือบ่ว่าโกโบริโลดซะ ผู้ใดเมียมันให้ถามเนี่ย เอาอังสุมารินเนี่ย เบา เอาจังซี่ เอาจังซี่ เออ มันดึกแล้ว ดึกแล้ว ตามคำขอ วันนี้พี่เต้ยธนงศักดิ์ น้องอุ้ม คือไข่เป็นไข้หวัดใหญ่นะครับ แม่นครับ ไข้หวัดใหม่ๆ นั่นล่ะ อันผู้เจ็บคิงนั่นล่ะ โอ้ย เลยขออนุญาตลา โอ้ครับ บ่ต้องห่วงแล้วครับ มันจังได๋มันก็ได้ลาอยู่แล้ว หานใจ ให้เบิ่งผู้ใหม่ บ่อื่นผู้สิให้เบิ่ง เอาไผ ศรีสะเกษ ต้นตระการ เอาพระเอก เออ โสมขาว ต้นตระการ นี่ล่ะ นี่ล่ะ ไอ้นี่ล่ะ มันเตะหนักคือบัวขาว แม่น โอ้ย หมอลำ ต้น ต้น ออกมาหาพี่น้อง ต้น แล้ววันนี้มีเสื้อพี่ต้นตระการมาด้วยนะครับ สี เอาต้น โอ้ย เอาหลวงพ่อ มันหยัง มันหยัง ไม่ ย่างออกหน้าอีสันคักกะดอกกะเดี้ยแท้ โอ้ย ข่อยย่างนำก้นเจ้าเถาะ ตดดูกะดอ เอาว่าตดจังไหนเนาะ มันยืนท้องเนาะหลวงพ่อ พาไปหันหมอลำไป ไปหันหมอลำ เอาใส่หันหมอลำจะว่าหั่นน่ะ พูดดิ โอ้ย เราบ่ฮู้จักหีเต่าหีเลี้ยนอีหยังเนาะ นี่เด้ล่ะเวทีหมอลำปฐมบันเทิงศิลป์แหม เฮาจ้างไว้ตั้ง 3 ปีที่แล้ว มันคาโควิดเลยบ่ได้ไปลำวัดเฮา ข่อยว่ามันเสาโบสถ์บ่แม่นติ ว้าย สิมาเสาโบสถ์เสาดากอีหยังนี่ นี่ล่ะเวทีปฐมบันเทิงศิลป์ เหลียวมาแต่ไกลๆ คันหม่องใดมีเวทีหมอลำ มันสิมีไฟล้อกระเทยวืบวาบวืบวาบ พี่น้อง นี่ๆ นั่นๆๆๆ ไปแล้ว เขาเอิ้นไฟหยังก่อนนี่ ไฟล้อกระเทยนี่เจ้าค่ะ นั่นน่ะ ไป นี่ติไฟล้อกระเทย ไปแล้วจ้า แม่ ข่อยคือซื่อๆ อยู่ซั่น 5 ขวบ เอ้ย หลวงพ่อเอ้ย ทาแป้งกับทาตะหนาเนาะ กะงอนแล้วบ่ทาจักเม็ดเนาะ หลวงพ่อขา ไม่หยังบัด ไอ้สลือสลือจังไหน ไอ้เทเลอทะล่าขึ้นมาเนี่ย โอ้ย จะมันสั่งคักสั่งแน่ซะหลวงพ่อ สั่งหยัง เอาบ่สั่งจังไหน ถือมาเฮ็ดหยัง ไอ้แนววี่หั่นน่ะ แม่นโมโหจังหาจังหลังเนาะเจ้าก็ได้ แม่นหยังล่ะ เขาบ่เอิ้นแนววี่ เขาเอิ้นตาลปัตร เอาตาลปัตร บ่แม่นของธรรมดา นี่ของพระอินทร์พุ้นเด้ โอ้ พระอินทร์อยู่เทิงฟ้าประทานมาให้ บ่ พระอินทร์เพิ่นบวช บัดเพิ่นสึก เพิ่นเลยถิ่มไว้ให้ข้อย โอ้ย หา หลวงพ่อขา ไอ้ถือตาลปัตรจังซี่แสดงว่าหลวงพ่อได้เป็นพระครูเลยเด้เนาะ บ่ทันฮอดพุ้นดอก เอาพระหยังซั่นน่ะ พระพันโลง พระพันโลง ใส่เอาออกเบิ่งขนาดตาลปอกตาลปัตร โอ้ย มาสะออนคักสะออนแน่แถวบ้านนี้ สะออนหน้าข่อยขาวอะติ บ่ล่ะเนาะ ออกจากวัดจากวาไปหยัง ไปหาเขียนคิ้วทาแก้มแดงจังซั่นเจ้าค่ะ ไผว่าข่อยเขียนคิ้ว เอากัน อีสันนี่ล่ะว่าดำคือมืออยู่จังซั่นเนาะ ข่อยบ่ได้เขียน เอาบ่ได้เขียนมันบ่ใส่สิดำคักแท้ ข่อยสักคิ้วถาวร เอาเป็นพระสักคิ้วถาวรได้อยู่ติหลวงพ่อ กูสักแต่ก่อนบวชพุ้นเด้นี่ โอ้บ่ เฮ็ดนาปังหลายแล้วข่อยแพ้สารเคมีขนคูเบิดซุเส้นนะ เอาคูเบิดใจเฮ็ดนี่ วัดเองแซงเลย ไอ้บอยคูบ่ คูเบิด ข่อยเลยไปสักคิ้วถาวร 2,000 ค่าสักเขานั่นน่ะ เพราะตะกี้มันบ่แพงเด้อเนาะ บัดร่างกายดีขึ้น โอ้ย สิบวชก่อนนะท่านดอก เลยไปถามเขา คันลบหลายปานใด เขาว่า 20,000 เขา โอ้ ตกลงหลวงพ่อลบบ่ล่ะ โอ้ย สิลบหาสิแตกมาปล่อยไปนี่ล่ะ แพงกะดอเนาะ เอาแพงไปเฮ็ดหยัง แพงไปตีใส่ไม่ออก เอาตีมันก็นั่นน่ะครับ งึก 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 หลวงพ่อจะฟ้าวมาพี้ก่อน ไปใส่ละบาด เออ มารับซองซะก่อน ต้องเอิ้นเฮาล่ะ แล้วแม่นบ่หลวงพ่อ โอ้ย หลวงพ่อหังมัก แหกตา แหกตา อิหยังแหกตา ถ่ายรูปน่ะ ก็โอ้ ภาษาลาวติ กดถ่ายผมก็พอ อบต. บ่ครับ อันนี้เขาจะไม่อยากเข้านำเขาเนาะนี่ พอถือซะมันไฟ มันบ่เห็นหูเลย มึงสายตาสั้นตินี่ บ่ ไฟมันแย่ มันเลยเหลื่อมตา เอ้า หลวงพ่อคือยังเบิดแล้ว ฮะ นำแม่ออกมันคือเบิดแล้ว เฮาลงมาเฮ็ดหยังนี่ เอ้า โอ้ เอ้า ไปเลยหลวงพ่อบัดนี้ ผมคือได้พ่อเป็น อบต. แท้เนาะ เฮาลงมาเฮ็ดหยังหลวงพ่อ บ่คิดว่าข่อยสิอยากอายติข่อยลงมา เออ พี่หลวงพ่อ นี่แหม ขอบคุณค่ะ เออ คิดฮอดเพิ่นนะ ข่อยก็คิดฮอดเจ้าคือกันนั่นล่ะ ข่อยเสียโตสามเทื่อเด้อมื้อนี้ โอ้ย จักสิไปหาเสียไสดอก บ่มีป่าจักเม็ด มีแต่ไฮ่นา โอ้ย คันไฮ่นาสูงกันเนาะ แม่นแล้ว ไอ้หลวงพ่อเจ้าขา หยังบาด ไม่หยังบาด ข่อยก็ลืมตัวละเนาะเฮือ ลืมหยัง เอา บ่ลืมจังใดเนาะเฮือ เธอเด้อ แต่ว่ามันฮอดไสละวังหนึ่งหั่นน่ะ โอ้ย ข่อยสักคิ้ว เจ้าสักคิ้ว ไอ้มื้อเช้านี่แม่นหลวงพ่อ หยัง เป็นหยังคือบ่มาใส่บาตร ที่สันถาตั้งแต่ 6 โมงเช้าจนฮอดเที่ยง